नमस्ते बच्चे, आपने सातवीं कक्षा में इसके पहले पहला पाठ मैंने आपको बताया था, कविता पाठ्यक्रम बोली थी, और त्रिमास क्वेश्चन पे आपको बताया था, वो है टेस्टेबल क्वेश्चन बताया था, और आपको एक और एक क्वेश्चन आएगा वो छह मार्क के लिए दिया जाएगा। इसे कहते हैं सारांश प्रश्न। आपके प्रश्न पत्र में छह अंक ये प्रश्न दिया जाएगा, छह अंक के लिए ये प्रश्न पूछा जाएगा। प्रश्न है, मन करता है कविता में सुरेंद्र विक्रम ने क्या क्या बताया, इस तरह भी पूछ सकते हैं, और कविता में बच्चे का मन क्या क्या करने को कहता है, ऐसे पूछ सकते हैं। ये दो प्रश्न को एक ही जवाब देना होगा आपको, मगर यह देखिए कविता में बच्चे का मन क्या क्या करने को कहता है, ये प्रश्न आपको तीन मार्क क्वेश्चन में भी आया था। आप ऐसा लिखता है कि कविता में बच्चे का मन सूरज चांद तितली कोयल आदि बनना चाहता है, सिंपल से। मगर यहाँ पर सारांश है, सारांश माने ऐसे क्वेश्चन लिखना पड़ेगा। ऐसे क्वेश्चन के लिए आपको पाठ का नाम जवाब इस तरह लिखना है, पाठ का नाम पहले लिखना है, बाद में यह पाठ किस तरह का पाठ है, किस तरह का पाठ है बच्चे, कविता पाठ है, यह कविता पाठ है, कविता पाठ है, और कवि का नाम है सुरेंद्र विक्रम, कवि का नाम है सुरेंद्र विक्रम। इंट्रोडक्शन पार्ट कंपलसरी सारांश प्रश्न के लिए देना होगा आपको, इसके लिए आपको दो अंक दिए जाएंगे, इसके लिए आपको दो अंक दिए जाएंगे, इंट्रोडक्शन के लिए दो अंक दिए जाएंगे। बोलना मतलब बच्चे, सारांश कोई भी सारांश आप ले लीजिए, पहले ये इंट्रोडक्शन पार्ट लिखना होगा, ठीक है। और आंसर में आए तो आपको पॉइंट वाइज, सारांश में आए तो पॉइंट वाइज लिखना होगा आपको, सारांश में पॉइंट वाइज, जैसे बच्चे का मन सूरज बनकर आसमान में दौड़ना चाहता है, चंद्रमा बनकर सप्तारों पर अकड़ दिखाना चाहता है, दूसरा पॉइंट, तीनवा पॉइंट, तितली बनकर दूर दूर तक उड़ते जाना चाहता है, चौथा पॉइंट, कोयल बनकर मीठे मीठे बोल सुनाना चाहता है, पांचवा पॉइंट, चिड़िया बनकर ची ची चू चू शोर मचाना चाहता है, और छठवा, पतंग लेकर पीली नाक पतंग उड़ाना चाहता है। ये छह पॉइंट्स आपको वन बाय वन लिखना होगा। ये आपको मैंने जब कविता सुनाई थी ना, जब वो कविता का भाव बताई थी, वो भाव ये सारांश है। ओके बच्चे, समझ में आया आपको, यही है सारांश प्रश्न, ऐसे लिखना होगा। लेसन इंट्रोडक्शन कंपलसरी, सारांश का खेडे लिखना और पॉइंट वाइज ही लिखना। ओके बच्चे, इसका जवाब आपके मेटेरियल में होगा। ओके नेक्स्ट, इसके बाद आप आएंगे भाषा की बात, भाषा की बात माने ग्रामर, ग्रामर पार्ट में आए तो अर्ध पर्यायवाची शब्द शब्द तीन का मीनिंग एक ही है, అర్థన్నా పర్యాయవాచక శబ్దన్నా శబ్దార్థన్నా ఒకటే మీనింగ్, ఆ ఒకటే మీనింగ్ ఎలా అంటే అర్థ అంటే ఒక మీనింగే రాస్తాము, పర్యాయవాచక శబ్ద అంటే రెండు కానీ రెండు కంటే ఎక్కువ మీనింగ్ కూడా రాసుకోవచ్చు, శబ్దార్థ అంటే ఒకటి కంటే ఎక్కువ మీనింగ్సే రాసుకోవచ్చు, వన్ సింగిల్ వర్డ్ మీనింగ్ అయినా రాసుకోవచ్చు. ఓకేనా, మీకు అర్థమైందా? అర్థ పర్యాయ శబ్దార్థ అంటే అర్థం ఇచ్చినప్పుడు ఆస్మాన్కి ఆకాశం అంటే ఒక మీనింగే రావాలి, పర్యాయవాచి అంటే ఇక్కడ ఆస్మాన్ ఉంది కదా, ఆకాశ్ అంబర్ గగన్ ఇలాగ త్రీ రాసుకోవచ్చు, యు అండర్స్టాండ్. శబ్దార్థ ఇచ్చినప్పుడు ఆస్మాన్ ఆకాశ అయినా రాయొచ్చు, గగన్ అయినా రాయొచ్చు, అంబర్ అయినా రాయొచ్చు, యు అండర్స్టాండ్ మా. అంటే మీరు రాసేటప్పుడు హెడ్డింగ్ని కంపల్సరీగా చూసుకొని జాగ్రత్తగా రాయించుకుంటుంది. ఇక్కడ మీకు ఇచ్చిన వాటిలో అర్థం ఇచ్చారు, నేను ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. आसमान सेम मीन आकाश, आसमान का अर्थ है आकाश. अकड़ दिखाना का अर्थ है रोब जमाना, अकड़ दिखाना का अर्थ है रोब जमाना. शोर मचाते मीन्स हल्ला करना, अंटे गोल चेयडम. ओके ना, चिड़िया पक्षी अदर मीनिंग खग्गल्स. ओके मा, नेक्स्ट చందా ఇంకో మీనింగ్, చంద్రమా అయినా రాసుకోవచ్చు, చాంద్ అయినా రాసుకోవచ్చు, శశి అయినా రాసుకోవచ్చు. ఓకేమా, నెక్స్ట్ సూరజ్ సూర్య ఆర్ రవి
सूरी रवि दिनकर आल्सो सूरज ओनली यू अंडरस्टैंड अर्धन पर्याय शब्द शब्दार्धन अर्धन मतलब मीनिंग रास्ता पर्यावचन रेक मीनि रास्ता शब्दार्थ मेन वर्ड अदे रास्ता यू कैन अंडरस्टैंड नेक्स्ट विलोम शब्द विलोम शब्द मीन ऑपोजिट वर्ड्स ఆపిట్ వర్డ్స్ మీరు ఫిఫ్త్ క్లాస్లో కూడా సిక్స్త్ కూడా నేర్చుకున్నా ఫిఫ్త్లో కూడా నేర్చుకున్నాను సేమ్ అలాగే ఉంటుంది ఓకేనా నాన్న కాకపోతే మీకు వర్డ్స్ ఇచ్చా కదా నీ మెటీరియల్ వర్డ్స్లో ఉండవు ఒక సెంటెన్స్ ఇచ్చి ఆ సెంటెన్స్లో ఈ వర్డ్ నేను అండర్లైన్ చేసి నేను కాపీట్ వర్డ్ రాయమంటాడు ఓకేనమ్మా ఒక్కసారి ఆ మెటీరియల్ చూసుకుంటే మీకు అర్థమైంది నా విలోమం ఫస్ట్ వన్ ఆస్మాన్ కా విలోమ హే జమీన్ ఆస్మాన్ కా విలోమ హే జమీన్ దిన్ దిన్ కా విలోమ హే రాత్ దిన్ కా విలోమ హే రాత్ దేర్ ఆస్ ఇన్ దిస్ లైక్ ఆల్సో ఇక్కడ ఇలా కూడా అడగచ్చు జమీన్ ఇచ్చి ఆస్మాన్ అయినా కూడా అడగచ్చు మమ్మల్ని యూ అండర్స్టాండ్ నెక్స్ట్ దిన్ ఆపోజిట్ రాత్ దూర్ ఆపోజిట్ పాస్ మీటే ఆపోజిట్ కట్టే కడువ ఆల్సో కరెక్ట్ ఓకే మీటే కట్టే ఆల్సో కరెక్ట్ కడువ ఆల్సో కరెక్ట్ యూ అండర్స్టాండ్ ఓకే నెక్స్ట్ వచన బదులో సింగులర్ ఫామ్ ప్లూరల్ ఫామ్స్ ఓకే ఇక్కడ ఏకవచనం చెప్పొచ్చు ఏకవచనం ఇస్తే బహువచనం రాయాలి బహువచనం ఇస్తే ఏకవచనంలోకి రాయమ్మా ఓకేనమ్మా సి ఇది కూడా సెంటెన్స్ ఫామ్ లాగానే ఉంటుంది సెంటెన్స్ మెయిన్ వర్డ్ కింద అండర్లైన్ రాస్తాను మీకు ఈజీగా ఉంటే నేను వర్డ్స్ లాగా రాస్తాను నేను ఒకసారి మెటీరియల్ చూసుకుంటే అర్థమైంది ఓకే నెక్స్ట్ తారే తారే అనేది ఏకవచనం బహువచనం మనం ముందు అబ్జర్వ్ చేయాలి తారే అంటే స్టార్స్ స్టార్స్ అంటే బహువచనమే కదా నాన్న అప్పుడు బహువచనం చెప్పినప్పుడు మనకు ఏం రాయాలి ఏకవచనం రాయాలి तारे तारा तारे तारा चिड़िया चिड़िया की इक बहुवचन एक वचन ले अर्थसंद्रकार अभी बहुवचन अर्थसंद्रकार बहुवचन कोई वर्ड्स पर्टिकुलर अलागे उ दाने मैं अर्थसंद्रकार अभी बहुवचन रूप में उत्तना ओके चिड़िया एक वचन चिड़िया बहुवचन इक चूँ बहुवचन इच्छा मैं एक वचन रास्ता इकड़ एक वचन इच्छा मैं बहुवचन रास्ता अंडरस्टैंड मा ओके नेक्स्ट तितली तितलिया एक वचन लास्ट मन बड़ी की मात्र वा दी मन बहुवचन रासेट लास्ट कट चोट की मात्र या रासी या प्रकार कड़ता कंपलसरी तितली तितलिया ओके नेक्स्ट पतंग एक वचन दिन पूर्व फॉर्म एंटी पतंगे गाड़ कंपलसरी पतंगे अस्ट अंत अगर पतंगे अच्छापूट डाट लेकिन राट उ करक्ट पतंगे का पतंगे टाट टाट अंटे प्लूरल फॉर्मूला अर्थम ओके ना तारे तारा चिड़िया चिड़िया तितली तितलिया पतंगे पतंगे ఇవే కాకుండా మీకు లింగ బదులు కూడా ఉన్నాయి లింగ బదులో బాలక్ బాలిక లింగ బదులు అంటే అసలు ఏంటి మేల్ జెండర్ ఫిమేల్ జెండర్ స్త్రీలింగం పుల్లింగం స్త్రీలింగం చూసినప్పుడు పుల్లింగం రాయాలి పుల్లింగం చూసినప్పుడు మీరు స్త్రీలింగంలో రాయాలి బాలక్ ఏ లింగం అది పుల్లింగం బాలక్ అనేది దాని స్త్రీలింగం ఏంటి బాలిక బాలక్ బాలిక ఒకటి గుర్తుపెట్టుకోండి పుల్లింగానికి ఎప్పుడు కూడా కడికి మాత్రం అంటే దీర్ఘం వచ్చింది బాలక్ అది స్త్రీలింగానికి గుడి వచ్చింది బాలిక ఎగ్జాంపుల్ లడక లడకి ఇలా వస్తుంది ఓకే నాన్న దీని తర్వాత మీకు కారక చిహ్నం పైచాలి ఏ అని ఉంటుంది ఆ కారక చిహ్నం అనేది మీకు అప్పుడే రాస్తాను తర్వాత మీకు నోట్స్లో సపరేట్ గ్రామర్ నోట్స్లో ఇస్తాను నెక్స్ట్ నంబర్స్ ఉన్నాయి నాన్న నంబర్స్ అనేవి మీకు లాస్ట్ టైం వరకు 1-30 1-40 నేర్చుకున్నారు కానీ ఇక్కడ మీరు 1-50 కంపల్సరీగా నేర్చుకోవాలి 1-50 నెంబర్స్ కంపల్సరీగా నేర్చుకోవాలి అర్థిస్తాడు సంజ్ఞ సర్వనామ విశేషణ క్రియా విశేషణ ఈ 5 మీరు కంపల్సరీగా నేర్చుకోవాలి దీనికి సంబంధించింది కూడా మెటీరియల్లో ఉంటుంది దీని తర్వాత నెక్స్ట్ కంటిన్యూషన్ ఆ గ్రామర్ అన్నమాట ఓకేనా మిగిలినంతా మెటీరియల్లోనే ఉంటుంది ఒక్కసారి మీరు మెటీరియల్ ఓపెన్ చేసి చూసుకుంటే ఈ గ్రామర్ పార్ట్ మీకు అర్థమవుతుంది దీంట్లో ఈ గ్రామర్ పార్ట్కి ముందు మీకు భాష అపఠిత పద్యాంశం ప్యాసేజ్ క్వశ్చన్ ఆన్సర్స్ ఉన్నాయి ఆ ప్యాసేజ్ క్వశ్చన్ ఆన్సర్స్ మీరు పోయిన నేను చదివాను కదా ఒక్కసారి ఆ అపఠిత అంటే మీరు చదివింది అనమాట పఠిత అంటే మీరు చదివింది ఆ చదివిన
పోయం చదివి దాని కింద ఇచ్చిన క్వశ్చన్స్కి ఆన్సర్స్ మీరు ఫిల్ చేయండి. ఓకేనా? యూ కెన్ అండర్స్టాండ్ మా ఆ ఫిల్ చేయండి. అప్పటిది కూడా ట్రై చేయండి. ఫస్ట్ పట్టిది కంప్లీట్ చేయండి, అప్పటిది ట్రై చేయండి. రాకపోతే నెక్స్ట్ క్లాస్లో కంటిన్యూ చేస్తాను అన్న. థ్యాంక్ యూ మా.